హాయ్ ఫ్రెండ్స్, ఓల్డ్ డైరీ ఫార్మ్ దగ్గర హైవే నుంచి వాకబుల్ డిస్టెన్స్లో న్యూ అపార్ట్మెంట్లో ఒక ఫ్లాట్ సేల్కి కలదు. వెస్ట్ ఫేసింగ్ ఫ్లాట్ 1230 SFT 2 BHK ఫ్లాట్ సేల్కి కలదు. లిఫ్ట్, కార్ పార్కింగ్ సదుపాయం కూడా కలదు. అండర్బిడ్డింగ్ షేర్ 36 స్క్వేర్ యార్డ్స్. ఈ అపార్ట్మెంట్ వర్క్ సెప్టెంబర్ కల్లా కంప్లీట్ అవును. బ్యాంక్ లోన్ ఫెసిలిటీ కూడా కలదు. మనీ అవసరమై వాళ్ళు అమ్మేస్తున్నారు. ఎటువంటి ఇన్ఫర్మేషన్ కావాలన్నా స్క్రీన్ మీద ఉన్న నెంబర్కి కాల్ చేయండి. ఓల్డ్ డైరీ ఫార్మ్ హైవేకి దగ్గరలో వాకబుల్ డిస్టెన్స్లో. సైట్ యొక్క లొకేషన్ డిస్క్రిప్షన్లో పెట్టాను, వీలుంటే చెక్ చేయండి. ఆరిలోవా మెడికల్ జోన్కి దగ్గరగా, జూ, ఋషికొండకి దగ్గరగా, అన్నిటికీ అందుబాటులో 60 లక్షలకే 2 BHK న్యూ ఫ్లాట్. సిటీకి సెంటర్లో, కాలేజీలకి, హాస్పిటల్స్కి దగ్గరగా అమ్మకానికి కలదు. కావలసిన వారు స్క్రీన్ మీద ఉన్న నెంబర్కి కాల్ చేయండి. థ్యాంక్ యూ.